guys, welcome back to my channel. ఈ రోజు నేను మీకు బాలిలో ద మోస్ట్ బ్యూటిఫుల్ అండ్ సీక్రెట్ వాటర్ ఫాల్ ని చూపించబోతున్నాను. దాని నేమ్ వచ్చేసి గోవా రాజా వాటర్ ఫాల్. బాలి వచ్చామక్క పక్కా విజిట్ చేయాల్సిన ప్లేస్ చెప్పు. ఫ్రెండ్స్ తో గానీ పార్ట్నర్ తో గానీ ఫుల్ గా ఎంజాయ్ చేయాలి అనుకుంటే దిస్ ఇస్ ద బెస్ట్ ప్లేస్ ఎవర్. ఈ ప్లేస్ ని విజిట్ చేసినప్పుడు నాట్ ఓన్లీ మీకు వాటర్ ఫాల్ ఎక్స్పీరియన్స్ అండ్ ఆల్సో మీకు ఒక ఫారెస్ట్ ఎక్స్పీరియన్స్ వస్తుంది. ఫుల్ ఆఫ్ గ్రీనరీతో ఆ వే మొత్తం కూడా అద్భుతంగా ఉంటుంది. కాసేపు నడిచాక మీకు ఒక మినీ వాటర్ ఫాల్ కనిపిస్తుంది. ఇది కూడా చాలా అమేజింగ్ గా ఉంటుంది. బట్ దిస్ ఇస్ నాట్ ద యాక్చువల్ వాటర్ ఫాల్ వాట్ వీఆర్ గోయింగ్ టు సీ. చూసారా, ఒక చిన్న రెయిన్బో కూడా ఫామ్ అయింది ఇక్కడ. చూడడానికి ఎంత క్యూట్ గా ఉందో కదా. I'm all about words. అండ్ ఆల్సో ఇక్కడ మీకు చేంజింగ్ రూమ్స్ అండ్ వాష్రూమ్స్ కూడా ఉంటాయి. సో దట్ మీరు వాటర్ లో తడిసినా కాసేపు చిల్ అయినా గానీ ప్రాబ్లం ఉండదు. ఇక్కడే చేంజ్ చేసుకోవచ్చు అండ్ అవి క్లీన్ గా కూడా ఉన్నాయి. అండ్ ఆల్సో గైస్, ఈ ప్లేస్ ని మీరు విజిట్ చేయాలనుకుంటే ఎర్లీ మార్నింగ్ ప్రిఫర్ చేయండి. సో దట్ క్రౌడ్ అస్సలు ఉండదు. మేమైతే ఆల్మోస్ట్ వాటర్ ఫాల్ దగ్గరికి రీచ్ అయిపోయాము. చూడడానికి ఎంత అమేజింగ్ గా ఉందో గైస్. వన్ సైడ్ ఏమో ఇలా మినీ వాటర్ ఫాల్ తోని శివుని పార్వతి విగ్రహాలు పెట్టేసి నేచురల్ పూల్ లాగా క్రియేట్ అయింది. అండ్ అనదర్ సైడ్ వచ్చేసి పెద్ద వాటర్ ఫాల్. ఎంత బాగుందో చూడడానికి, రెండు కళ్ళు సరిపోలేదు. మేమైతే ఫుల్ గా చిల్ అయిపోయాము. But it sounds like you're envisioning an instrumental piece that truly captures a calm, beachy ambience. Since this one's not about lyrics, I'd suggest imagining soft finger picking on a sun-soaked guitar. Occasional melodic bends reminiscent of waves rolling ashore. A subtle pocket beat could mimic the rhythm of distant tides. Let the absence of vocals create room for the guitar to tell its own serene